전자레인지로 초간단 간장 버터 새우 만들기. 재료: 새우 10마리, 간장 2큰술, 버터 2큰술, 다진 마늘 1작은술, 설탕 1작은술, 후추 약간. 만드는 법: 1. 새우를 전자레인지용 그릇에 담고 간장, 버터, 다진 마늘, 설탕, 후추를 골고루 섞어 마리네이드를 만듭니다. 2. 뚜껑을 씌우고 전자레인지에서 3분간 돌립니다. 3. 중간에 한 번씩 새우를 섞어주며 완성합니다.